سيد النبي صلى الله عليه وسلم. أبو الطفيل يقول: رأيت النبي صلى الله عليه وسلم وما بقي على وجه الأرض أحد رآه غيري. قلت: صفه لي. قال: كان أبيض مليحا مقصدا. އަބޫ ޠުފައިލް ވިދާޅުވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހުރެން ދުށީމެ. އެކަލޭގެފާނު ދެކެފާވާ ދިރިހުރި ހަމަ އެކަކުވެސް އަހުރެން ފިޔަވާ މިއަދު މިބިންމަތީގާ ނުހުންނާނެތެ. ރާވީ ވިދާޅުވި، އަހުރެން ދެންނެވީމެ، އެކަލޭގެފާނު އަހުރެންނަށް ސިފަކޮށްދެއްވާށެ. ވިދާޅުވި، އެކަލޭގެފާނަކީ ދޮންބޭކަލެކެ. މޫނުފުޅާ ބުރުސޫރަފުޅު ރިވެތި މެދުމިނުގެ ރޫފަވެތި ބޭކަލެކެ.